오늘은 A&R 미팅을 할 건데요. 저희 첫 솔로곡 어떤 앨범으로 어떤 곡들로 앨범을 채워나갈지 정하는 아주 중요한 순간입니다. 고민이 많았어요. 어떤 곡이 나한테 제일 잘 어울리고 내가 잘 표현할 수 있는지 고민이 많았는데 일단은 미팅을 통해서 그것들을 좀 천천히 정리를 해봐야 될것 같습니다. 아직은 명확하게 이거다 라고는 제가 못 정하기 때문에 미팅을 통해서 전곡들로 한번 꾹꾹 앨범을 채워나가도록 할게요. 기대 많이 해주세요. 일단은 첫 녹음도 시작했고 오늘 그래도 타이틀에 있어서 일단 좀 긍정적으로 고려하고 있는 것들 지금 오늘 세 곡을 들려드리려고 해요. 네. 여기서 이제 수록곡도 나올 수 있고 그런 거예요? 그러니까 일단은 너의 의견이 어떤지 그리고 이 앨범에 있어서의 타이틀은 어떤 방향성으로 가야 되게 첫 솔로다 그쵸. 보니까 네. 1번부터 들려줄 테니까 잘 들어보고 의견 좀 자유롭게 주세요. 자 들어볼까요? 좋아하는 무드긴 해요. 근데 조금 계속 똑같으니까 조금 지루한 그런 것만 보완하면 더 좋을 것 같아요. 지금 세 곡 다 3분이 채 안 돼요. 그래서 쓰려면 조금 다 그래서 완곡 지금 구성해야 돼요. 쭉쭉 들어볼까요? 네. I kissed your brother. I stole your sweater. I gave you 28 reasons to leave. I have no shame to you. Just love the pain. 그래도 뒤를 보강하면 춤췄을 때 멋있을 것 같아. 저는 이런 소스들을 되게 좋아하거든요. 다 너무 좋은데? 네. 언니는 마지막. 얘는 딱히 별 생각이 안 들었어요. 그러니까 앞에 것들이 더 스토리가 더 잘 느껴졌던 것 같고 얘는 내가 있을 때 어떻게 보였을지가 상상이 조금 잘 안 돼요. 두 번째 곡은 더 완성도 있게 만들면 퍼포먼스가 묻어졌을 때 좀 되게 멋있게 잘 나올 것 같다라는 생각은 들었고 어렵네. 아, 다 디벨롭 된 거를 들어보고 싶긴 한데 그냥 일단 무드만 보고 픽해야 되는 거잖아요. 어떻게 나올지 모르고. 그러니까 뭐 사실 디벨롭을 해보고 결정은 할 수도 있어. 근데 시간이 좀 더 필요한 거 같죠. 뭐라 해야 되지? 근데 이번은 조금 더 대중적인 느낌이고 이번은 조금 더 아티스틱한 느낌이에요. 대체 이제 슬기가 솔로로 처음 나갔을 때 이미지를 어떻게 가져가야 될 그러니까. 것이냐. 그리고 기존에 있어서의 다른 여자 솔로들과는 어떤 차별성을 가져가야 되는지. 사실 이게 누구나 다 할 수 있는 거면 사실 뭔가 특별하게 기억에 남거나 이런 인상에 좀 좋게 남기가 좀 어려운 부분들도 있다 보니 그러니까 그런 것과는 다 달라야지 그치. 뭔가 메리트가 있는데 다들 뭐가 좋아요? 솔직히 좀 더 뭐 멋진 퍼포먼스가 나올 수 있는 건 2번인 것 같고 왜냐면 1번에 그 쿵쿵이나 뭐 이런 거가 많이 부족하고 오히려 할 수 있는 퍼포먼스가 제한적인 느낌이 좀 들어요. 좀 더 오히려 예쁘장한 약간 이런 것만 생각나는 것 같은 느낌일까? 얘는 소스가 쿵쿵 쿵쿵 이런 게 있으니까 뭔가 내가 잘 할 수 있는 춤이 더 나올 것 같다라는 느낌이 들고 이게 저희가 한국어로 부르잖아요. 완전 느낌이 달라지잖아요. 근데 그랬을 때 이 멜로디컬한 게 이 팝송에서는 사람들 많이 듣고 다 하지만은 따라 부르지는 않을 것 같아서 사실 저희 Feel My Rhythm도 노래 너무 좋고 하지만 노래방에서 부르기엔 되게 애매할 수도 있는 곡이잖아요. 어려워. 어렵잖아요. 네, 높고 흥얼거리기조차도 너무 높으니까. 근데 얘가 그렇게 높은 곡은 아니지만 뭔가 같이 뭐 밈처럼 만들 수 있는 건 이번은 잘만 하면은 그렇게도 만들 수 있지 않을까 생각은 살짝 들고 3번은 초반이 되게 집중이 탁 되고 너무 좋은데 뒤에가 잘 기억이 안 나. 저희가 지금 세곡 골랐잖아요. 세개다 아까 일단 녹음을
너무 다크하지 않겠어요? 아, 그건 그렇다. 근데 다만 그거는 있어. 그러니까 방향성을 좀 정했으면 좋겠다. 아, 그러니까 팬들이 그냥 딱 생각했을 때 저를 생각하면서 막 엄청난 대중적인 거를 원한다기보다는 슬기가 보여줄 수 있는 거 다 보여줬으면 좋겠다. 약간 이런 방향을 생각할 수도 있을 것 같아서 너무 그냥 대중성 있게 나오면 심심해할 것 같은. 갖고 오시는 거 노래 다 좋긴 해요. 솔직히 레드벨벳과 또 다르고. 근데 어쨌든 좀 춤을 보여주니까 문제는 그거죠. 내가 좋아하는 거긴 한데 내가 소화할 수 있냐. 근데 이제 이런 노래를 들었으니까 제가 이거에 맞는 스타일을 찾아올 수는 있을 것 같아요. 근데 진짜 또 다르다. SM에서 나온 노래들 중에서 춤을 잘 추는 사람은 슬로우 템포를 해야 돼. 그래야지 춤이 잘 추는 거 아니고. 그러니까 퍼포먼스에 있어서 굉장히 빠른 템포는 누구든 사실 점 맞춰서 막 열심히 하면 할 수 있는데 템포가 느려지고 하면 채공 시간 동안에 있어서의 이제 그 어떻게 어려워요. 소화를 해야 되는지가 정말 거기서 판가름이 난다. 그 얘기를 그걸 못 하면 어떡하지? 할 수 있어, 슈기야. 아니 근데 계속 할 수 있어. 춤을 빡빡빡빡 맞추는 거 추다가 진짜 한번 좀 약간 참 이런 거 했는데 이 채공 시간이 너무 길잖아요. 이걸 내가 채워야 되잖아요. 너무 어려운 거예요. 뻘쭘하고 다리가 후들거리고 약간 너무 길어서도 안 돼. 저는 엄청 잘 추는 사람이면은 잘하겠지만은 연습을 해야죠. 연습하면 되겠지. 수고하셨습니다. I kiss your brother, 그만 멈춰. 또 깊어져도 못 느껴 my pressure. 그만 멈춰. 아닌데. 한번 다시 해볼게요. Brother, 그만 멈춰. 또 깊어져도 못 느껴. 네, 그만 멈춰 너무 약하게 했나요? 약한 느낌인가요? 그만 멈춰. 또 깊어져도 못 느껴 my pressure. 재밌어 웃겨. 웃겨로. 네. 참 재밌어 웃겨. 짓궂은 반칙 떨리는 눈빛 그런 널 보는 게 참 재밌어 웃겨. 여유롭게. 네. 다시 해볼게요. 그런 널 보는 게 짓궂은 반칙 떨리는 눈빛 그런 널 보는 게 참 재밌어 웃겨. Ooh, I'm breaking every rule. 자꾸만 괴롭히고. 음색이 근데 안 바뀌는데 어떡하죠? 음색이 너무 낮아. Ooh, I'm breaking every rule. 자꾸만 괴롭히고 싶은 걸. 자꾸만 괴롭히고 싶은 걸. 한 번만 다시 볼게요. I'm breaking every rule. 자꾸만 괴롭히고 싶은 걸. 어렵네. 내 마음에 들진 않아가지고. 네, 너무 소리 지금 신경 쓰고 있는 것 같아요. 근데 이 희고 할 때는 좀 내려가긴 하는 거예요? 자꾸만 괴롭히기. 비가 이쪽 소리. I'm breaking every rule. 자꾸만 괴롭히고 싶은. 야, 왜 이렇게 안 되지? 너무 생각이 많은가? 너무. 28 reasons 몰라도 되나 봐. 의도 없어 내게 28 reasons 몰라도 되나 봐. 의도 없어 내 한 번만 다시 해볼게요. 28 reasons 몰라도 되나 봐. 의도 28 reasons 다 아는데 이거는요? 는데 더 나와도 네. 28 reasons 다 아는데 왜 또 다시 내게 기대.
reason 다 아는데 할 때 언제 점점 커지는 거예요? 다 아는데 이거 이을까요? 아니면 다 아는데 잠시만요. 28 reasons 다 아는 28 reasons 다 아는 아는데 내게 왜 또 다시 내게 기대 28 reasons 다 아는데 왜 또 다시 내게 기대 무기력한 넌 ever feel so bad 낯선 끌림 무기력한 넌 ever feel so bad feel so bad 낯선 끌림 낯선 끌림 낯선 끌림 무기력한 넌 ever feel so bad I'm not a devil 맘껏도 원 천국을 보여줄게요 한번 해볼까요? 네. 파예요? 천국을 보여줄게! 천국을! 조금, 을이랑 보가 연결이 조금 힘들기는 했어요. 내가 보. 네. 근데 너무 듣기에 갑자기 너무 시끄럽게 느끼진 않을까요? 괜찮을까요? 무기력한 넌 ever feel so bad 천국을 보여줄게 무기력한 넌 ever feel so bad 천국을 보여줄게 짠짠짠짠짠 네 끌림 무기력한 넌 ever feel so bad 천국을 보여줄게 I'm not me as well Yes, 응? 너무 나는 악마가 아니야. 맘껏도 원망에 신경 안 써. I'm not the devil. 맘껏도 원망에 I don't care. I don't care. I don't care. I'm not the devil. 맘껏도 원망에 I don't care 너무 강조하네 I'm not the devil 네 I don't care 저 원망에 I don't care 보여줄게 I'm not the devil 맘껏도 원망에 I don't care 보여줄게 I'm not the devil 맘껏도 원망에 I don't care 솔직히 수록이 조금 더 편한 것 같긴 해. 가도는 저가가 뭔가 이렇게 돼가지고 조금 힘들고 졌어는 졌어 할 때가 살짝 깨면 원해 망각질수록 나를 원해 진짜 생각을 해봤는데 제가 영어를 그렇게 잘하지 못하거든요. 그래서 아무런 생각이 안 나는 거예요. 그래서 영어가 좋아서 그 You're in danger but it's okay You in danger but it's okay You grown up 네, 이게 나은 것 같아요. You in danger But it's okay. You grown up. 아, 오케이 오케이. 다시 올게요. You in danger. But it's okay. You grown up. 아, 이거 어떻게 해야 되지? But it's okay. 이런 느낌. 아, 네네네네.
but it's okay. You're grown now. You're in danger, but it's okay. You're grown now. 좀 약간 에어 섞어서 해요? 요거 부서라고 할까요? 부셔라고 할까요? 부서 어째로 부서 웃음이 나 웃음이 나 I stay your treasure 멋대로 부서 잔뜩 한달한 꼴에도 웃음이 나 사랑이란 그래 sweet and bitter 멋대로 부서 잔뜩 안들란 꿀에도 웃음이 나 사랑이란 sweet and bitter 사랑이란 그래 sweet and bitter 사랑이란 그래 sweet and bitter 한 번만 다시 해볼게요 사랑이란 그래 sweet and bitter 널 망치고 구원해 make your dreams come true 널 망치고 구원해 make your 널 망치고 구원해 에? 뭐지? Make a dreams, make a dreams come true dream, Make a dreams come true 널 망치고 구원해 Make your dreams come true I'm making every rule 배웠고 다시 줄게 너의 숨 너의 숨 I'm making every rule 배웠고 다시 줄게 너의 숨 널 망치고 구원해 Make your dreams come true Ooh, I'm making every rule 배웠고 다시 줄게 너의 숨 욕심나 자꾸 아이처럼 아이처럼 장난쳐 괴롭혀 욕심나 자꾸 아이처럼 장난쳐 괴롭혀 널 그림자처럼 난 속삭이지 나는 네 어둠과 나는 네 어둠과 빛인 걸 나는 네 어둠과 빛인 걸 네 나는 네 어둠과 빛인 걸 어둠 과하고 어둠과 빛인가 이렇게 이어야 되는 건가? 어둠과 빛인가 빛 하면서 나는 네 어둠과 빛인가
들어야 되나요? 괜찮아요. 네. 풀어줄게 마음껏 원망해. 네. 보여줄게 마음껏 나를 원망해. 아이씨 이거 아닌데. 보여줄게 마음껏 원망해. 너 내게 기대해. 근데 이게 춤이 잠시만요. 내게 기대 따다다 내게 이렇게 하고 있는데 이 애를 바꿔야 되는 거겠죠? 이거 벌스 원이요. 거기 괜찮을까요? 너무 더 깊었죠. 또 이렇게 해도 지금 하면 조금 더 잘할 것 같아. 더 깊어져도 못 느껴 my pleasure. 짓고 좀 I kiss your brother. 그만 멈춰. 더 깊어져도 못 느껴 my pleasure. 짓고 좀 반지 떨리는 눈빛 그런 널 보는 게 참 재밌어 웃겨. 아 괜찮아요? 아 그럼 네. 네 감사합니다. 갈렸다고 한다. 어떡하지?